스승님의 스승님, 진짜 대리석계의 스승님 나타났습니다. 오늘 같이 현장 출동했습니다. 대박나세요. 신발장 대리석 작업을 맡아주실 겁니다. 지금 여기는 신발장인데 신발장에 있는 대리석 연마 광택하고요. 여기 줄눈 색깔 넣어서 작업하고 계십니다. 여기는 단체 연마가 안 된다고 하십니다. 왜냐면 무늬 보이시죠? 무늬가 있기 때문에 그게 없어지지 않도록 작업을 하신다고 합니다. 연마 작업을 하실 예정입니다. 단차가 줄어들어서 매끈해진다고 합니다. 줄눈이잖아요. 그냥 한 장처럼 이제 여기가 줄눈이 여기 있거든요. 한 장같이 와 너무 맨들맨들해요. 가속기라고 RPM이 되게 빨라요. 1000rpm이에요. 단차 잡고 그럴 때 네. 빨리 해야 되니까. 더 고운 걸로 변경하시고 계십니다. 요거는 뭐예요, 대표님? 이건 더 고운 거. 아, 이렇게. 네, 계속 더 고운 걸로 가는 거예요. 뭔가 점점 광이 나고 있는 거 느껴지시나요? 광택제, 광택 파우더라고 해요. 광택 파우더라고 합니다. 광이 나고 있습니다. 반딱반딱하게 마무리가 되었습니다. 확대표차도 있죠? 대박나세요. 우리 횡집사 유튜브에도 나오신 연마광택 달인 유정모 대표님 저희 횡집사 와서 수업도 해주셨잖아요. 여기 아시는 분 집 찾아왔고 사실 저번에 작업 영상을 찍었는데 인터뷰를 못 하고 어깨 작업하시는 거 간단히 보여드리고 얘기를 좀 나눠볼게요. 이따가 작업 끝나고. 일반 연마기는 무거우니까 이거는 조그만 핸드 기계보다 훨씬 크니까 네. 작업이 훨씬 편하지. 83이면 잘 나오는 거잖아요. 이게 작업 전에는 뭐 41, 35, 35, 25, 32 이랬던 거가 훨씬 비치는 게 또렷하잖아요. 지금 어디까지? 이렇게 여기 해야 돼요. 거의 다 하셨네요. 빨리 하고 밥 먹으러 가요. 딴 것도 해야죠. 온 김에. 뭐 해줄 건데요? 지금 뭐 똑같은 게 예를 들어서 여기도 있고 요거 발판 얘도 카스톤이고 보니까는 여기도 카스톤이 있고 새 건데?
그러니까 새 거여도 이걸로 한번 봐봐요. 이거 돌을 측정하면은 이렇게 이게 새 거예요, 새 거. 근데 엔지니어드 스톤은 워낙 돌이 단단하고 그래서 한 5년을 써도 이 광택이 계속 유지돼. 35 이 수준이 계속 유지돼. 한 번 37. 해놓으면 또 엄청 오래 가요. 이런 천연 대리석이나 인조 대리석은 돌 자체가 물러서 스크래치도 잘 나고 그래서 광이 금방 죽는데 이런 화강석이나 엔지니어드 스톤은 돌이 너무 굉장히 단단해서 되게 오래 가요. 지금 보시면 아시겠지만 아직 입주도 안 한 신축이에요. 이제 입주하기 전에 이 작업을 해주신다고 합니다. 대표님 요즘에 일은 여전히 많으세요? 오늘 우리 아파트 세대 작업 중이에요. 나만 지금 한 사람 걷다가 더 사람 불러놓고 나와요. 대표님은 이게 작은 거 하시는 게 아니라 대리석 바닥, 연마광택 저번에 우리 영상으로 찍었던 거 작업 많이 하시니까 다음 주는 우리 아파트 지하 1층 공용 부분 작업. 지나는 사람들한테 네. 뭐라고 얘기했는지 알아요? 뭐라고 했어요? 아침에 현장 도착해서 전화라고 그러면 나 집에서 내려가겠다고 와 너무 좋다. 사진이랑 이렇게 왔는데 이런 거 작업되나요? 하고 이제 문의가 왔어요. 딱 그거 보고서 여기 어디 아파트 지하 1층 공용 부분 아니에요? 어떻게 알아요? 거기 살아요. 대박이다. 근데 대표님 몇 년 차예요? 이 일 하신 게? 11년, 12년 됐나? 그 전에 무슨 일 하셨어요? 나 그거라 몰랐네. 전에 사극을 했고요. 사격장? 자영업? 참고로 대표님 법대 나왔어요. 이것저것 자영업 하시다 근데 이걸 어떻게 하게 되신 거예요? 이거 하기 전에 이제 우연찮게 청소업을 처음에 하다가요. 현관 바닥이 이렇게 닦았는데도 지저분한 거예요. 근데 닦았는데 그래서 비교보라고 내가 닦겠다고 내가 닦았는데 똑같더라고요. 그래서 막 나중에 그거 검색해보고 이거는 대리석이라고 그래서 이거는 연마광택을 해야 되고 그래가지고 그런 대리석 업체를 이제 의뢰를 해가지고 작업을 하고 어떻게 거기 그 왔던 그 사장님을 어떻게 알게 돼서 그 사장님한테 그거 배우고 막 그러면서 그냥 아예 돌 쪽으로 갔어요. 같이 하시는 팀이 몇 명 있으시죠? 보통 3사람 있고요. 네. 근데 뭐 큰 작업 있고 그러면 또 이거 다른 업체 이제 혹시 사장님들이나 콜라보. 그걸 시간 되시냐 해가지고 저도 뭐 남의 다른 업체 도와주러 갈 때도 있고 그래요. 사람 많이 있는 작업들은 뭐 10명도 넘게 가거나 보통은 뭐 한 3, 4명 정도를 많이 가요. 그러면 그냥 솔직하게 궁금한 거. 네. 수익이 한 달에 어느 정도 돼요? 물론 대표님이 한 만큼이겠지만 마진율이 얼만데요? 마진은 꽤 높죠. 뭐 간단하게 매출의 절반은 마진 나온다고 봐야죠. 나가는 게 인건비 나가고 그렇지. 재료비 좀 나가고 하는데 그때그때 다른 거 같은데 그냥 평균적으로 한 2,000원 갖고 가는 것 같아요. 그렇다고 하십니다. 근데 대표님 이 일 그래도 어쨌든 10년 넘게 했잖아요. 진짜 최대 장점이 뭔 것 같아요? 이거 전에는 제가 사격장을 했었는데 조그만 거 한 12평짜리가 그 당시에 월세가 400만 원이었어요. 기본적으로 임대료가 나가니까 내가 지금부터 뭐 한 열흘은 벌어야 이거를 임대료를 충당한다. 또 여기서 또 한 열흘은 일해야 뭐 인건비가 나가고 뭐 재료비가 나간다. 또 열흘은 일해야 이제 그거 겨우 내가 갖는구나. 이런 현장에 사는 분들은 그런 게 없죠. 그냥 다 식으로 그냥 이거 연결되는. 대박나세요. 컨트롤하는 게 쉽지 않다고 하셨잖아요, 기계가. 그러면 이게 컨트롤할 수 있는 게 시간? 기술을 연마하는 시간이 어느 정도 걸린다 생각하세요? 잘 모르겠네요. 그건 진짜? 사람마다 다르죠, 솔직히. 재능 있는 사람들도 있고 어떤 사람들은 정말 안 되는 사람들도 있고 그런 적도 있어요. 이제 뭐 배우고 싶다고 해가지고 와서 가르쳐 주는데 돈 다시 돌려주고 다른 일을 하시던가 다른 업체에다가 이거 하시라고 난 도저히 안 되겠다고 그런 적도 있었어요. 그러면 이거를 딱 말했을 때 누구나 할 수 있다 없다 해서는 그건 아니다. 그렇게 생각했구나. 그래도 조금 손재주가 있어야 된다? 손재주 그거는 근데 하다 보면은 결국은 다 잘해요. 근데 그거 말고 이 일을 그냥 사업으로 그러니까 내가 이 업체를 차리겠다 했을 때는 사람마다 보면은 그냥 회사원이 맞는 사람이 있고 맞아. 이런 자기 업을이 맞는 사람이 있고 그런 것 같아요. 그거는 그냥 저거 누가 이거 해서 돈 잘 벌어 해가지고 뭐 다 하고 그런다고 되는 거 아니거든요. 예를 들어 김밥 천국을 차린다고 했을 때 잘 되겠어요? 안 되겠어요? 잘 되는 사람은 엄청 잘 되고 안 되는 사람은 안 되잖아요. 그 똑같아요. 맞는 사람이 있고 안 맞는 사람이 있는 것 같아요. 근데 모든 일이 그렇지. 대박나세요. 오늘 이렇게 작업이 또 끝났네요. 대표님이 이 연마광택 제가 항상 달인이라고 말씀을 드리고 있는데 내가 진짜 기술자로서 자부심이나 요거 하나는 내가 최고다
하는 거 있으신가요? 아, 얘기해요 그냥? 아, 그걸 어떻게 얘기해요? 못하겠는데. 만족도 되게 높아요. 대표님이 이 일을 하면서의 만족도. 어우, 먹고 살고 뭐 잘 먹고 잘 살고 있는데 매우 만족. 매우 만족. 예. 별 5개. 그리고 한 곳에서 계속 하는 게 아니라 며칠 하고 또 다른 곳 가고 이러니까는 항상 새로우니까는 지겹고 막 그런 게 없어요. 그게 진짜 좋죠. 예, 그게 저한테 제일 맞는 게. 적성에 맞는 것 예, 같아요. 어쩌다가 또 지방도 가기도 하고. 대표님은 그리고 목표. 아, 딱 5년만 더 하고 끝낼 거예요. 놀아야죠. 그러면 5년 후에 제가 또 가갖고 진짜 놀고 계신지 확인을 해보겠습니다. 아, 예, 알겠습니다. 화이팅! 네, 폐지 좋을지도 모르죠.